39。講著，講著佢就歸趴火。40。講笑， 講鬧。 佢講笑个，無認真。 佢講鬧个，無認真。 41。客氣，毋使恁客氣。42。客人，臺灣有當多客人。 臺灣有蓋多客人。 43。害，食酒莫駛車仔，會害死人。你講到恁嚴重，害佢當愁，你知無？ 你講到恁嚴重，害佢蓋愁，你知無？ 44。冤家，同學莫冤家。45。開會，下禮拜愛開會。46。禮貌，阿麗當有禮貌，看著人就會喊人。 阿麗蓋有禮貌，看著人就會喊人。 47。鄰舍，佢打粄仔請鄰舍食。48。罵，做毋著事情，難怪分人罵。49。人客，人客來兩三張桌，準備毋掣。50。人生，人生過到恁苦做麼个？人生短短仔，毋好恁好計較。 人生短短仔，毋好恁好計較。 51。外家、妹家、外家頭。厥外家係做生理个。52。阿腦，先生緊同厥爸阿腦佢。53。騙，佢騙人盡會，逐儕就分佢騙過。 佢騙人盡會，每一個人都分佢騙過。 54。請，厥朋友當多，輒輒分人請。請坐啊，莫客氣。 厥朋友蓋多，輒輒分人請。